ކޭތަ ނަމާދު، އެބަހީ އިރުކޭތަޔާ ހަނދުކޭތަ ނަމާދު. މިއީ ފިރިހެނުންނަށާ އަންހެނުންނަށް ސުންނަތްކަން ގަދަވެގެންވާ ނަމާދެއް. މި ނަމާދަކީ ޖަމާޢަތުގަ އަދާކުރެވޭ އަދި އަޑުހަރުކޮށް ކިޔެވޭ ނަމާދެއް. އަދި މުސްތަޙައްބުވެގެންވާ ގޮތަކީވެސް އެއީ، އެކަހެރިކޮށް އަދާކުރުންވެސް ހުއްދަވެގެންވޭ. މި ނަމާދަށް އަޑުހަރުކޮށް ގޮވާލެވޭނެ. الصلاة جامعة. މި ލަފްޒުގެ ދެ މާނައެއް ޢިލްމުވެރިން ކުރައްވާފަވޭ. އެއް މާނައީ، މިއީ މީސްތަކުން ޖަމާކުރާ ނަމާދެއް، އެބަހީ ނަމާދަށް މީސްތަކުން ޖަމާވާށޭ. އަނެއް މާނަޔަކީ، މިއީ ޖަމާޢަތުގަ އަދާކުރެވޭ ނަމާދެކޭ، އެބަހީ އެކަހެރިކޮށް ނުކޮށް ޖަމާޢަތުގަ ކުރުމަށް ޙާޟިރުވާށޭ. މި ނަމާދަކީ ދެ ރަކުޢަތް ނަމާދެއް، އަދި ޤުރުއާން ދިގުކޮށް ކިޔެވޭ ނަމާދެއް، ކޮންމެ ރަކުޢަތެއްގަ ދެ ރުކޫޢު ހިމެނޭ ނަމާދެއް. މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެއްފަހަރަކު އިރުކޭތަ ހިފައިފި. އެކަލޭގެފާނު މިސްކިތަށް ވަޑައިގެންފި. އަދި ހުއްޓިވަޑައިގެން ﷲ އަކްބަރު އޭ ވިދާޅުވެ ހަށަން ބަންނަވައިފި. ދެން މީސްތަކުން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ސަފު ހައްދަވައިފި. އެކަލޭގެފާނު ވަރަށް ދިގުކޮށް ޤުރުއާން ކިޔަވާ ވިދާޅުވެއްޖެ. ދެން ﷲ އަކްބަރު އޭ ވިދާޅުވެ ރުކޫޢަށް ވަޑައިގެންފި. އަދި ވަރަށް ދިގުކޮށް ރުކޫޢު ކުރައްވައިފި. އެހެންނަމަވެސް ޤިޔާމު ކުރެއްވި ވަރަށްވުރެ ކުރުކޮށޭ. ދެން ރުކޫޢުން ތެދުވެވަޑައިގެން، سمع الله لمن حمده، ربنا ولك الحمد. އަލުންވެސް ވަރަށް ދިގުކޮށް ޤުރުއާން ކިޔަވާ ވިދާޅުވެއްޖެ. އެކަމަކު ފުރަތަމަ ކިޔަވާ ވިދާޅުވި ވަރަށްވުރެ ކުރުކޮށޭ. ދެން ﷲ އަކްބަރު އޭ ވިދާޅުވެ، ކުރިން ރުކޫޢު ކުރެއްވި ވަރަށްވުރެ ކުރުކޮށް ރުކޫޢު ކުރައްވައިފި. ދެން ރުކޫޢުން ތެދުވެވަޑައިގެން، سمع الله لمن حمده، ربنا ولك الحمد. އޭ ވިދާޅުވެ، ދެން ސަޖިދަ ކުރައްވައިފި. ދެން ދެވަނަ ރަކުޢަތުގަވެސް ހަމަ އެގޮތަށް ކަންތައް ކުރައްވައިފި. އެއީ ހަތަރު ރުކޫޢާ ހަތަރު ސަޖިދަ ފުރިހަމަ ކޮށްފުމަށް ދާންދެނެ. އެބަހީ ދެ ރަކުޢަތުގަ ހަތަރު ރުކޫޢު ކުރެއްވި ވާހަކަ. އަދި އެކަލޭގެފާނު ނަމާދު ނިންމަވާ ނިކުމެ ވަޑައިގަތުމުގެ ކުރިން ކޭތަ ފިލައިފި. ދެން ތެދުވެވަޑައިގެން މީސްތަކުންނަށް ޚުޠުބާ ދެއްވައިފި. ފަހެ ﷲ އާ އެކަށީގެންވާ ގޮތަށް އެކަލާނގެއަށް ސަނާ ވިދާޅުވެ ޙަދީޘްފުޅު ކުރެއްވި. إن الشمس والقمر آيتان من آيات الله لا يخسفان لموت أحد ولا لحياته، فإذا رأيتموها فافزعوا للصلاة. رواه أحمد والبخاري ومسلم وأبو داود والنسائي وابن ماجه. މާނައީ، ހަމަ ކަށަވަރުން އިރާ ހަނދަކީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންވާ ދެ ހެއްކެއް. މީހަކު މަރުވުމުގެ ސަބަބުން ނުވަތަ މީހަކު ދިރިހުރުމުގެ ސަބަބުން އެ ދޭތި ކޭތައެއް ނުހިފާނެ. ފަހެ ތިޔަބައިމީހުންނަށް ކޭތަ ހިފާތަން ފެންނަ ހިނދު ފަހެ ނަމާދަށް އަވަސްވެގަންނަހުށިކަމެއް. ދަންނައޭ. މި ނަމާދަކީވެސް ހަމަ އެހެން ނަމާދުތައް ފަދައިން އަދާކުރެވޭ ނަމާދެއް. ހަމަ އެހެން ނަމާދުތަކަށް ފަރުޟުވެގެންވާ ކަންތައްތަކާ ސުންނަތްވެގެންވާ ކަންތައްތައް މި ނަމާދަށްވެސް ފަރުޟުވެގެންވޭ، އަދި ސުންނަތްވެގެންވޭ. ހަމަ އެކަނި ފަރަޤަކީ ކޮންމެ ރަކުޢަތެއްގަ ރުކޫޢު ތަކުރާރުވުން. ފަހެ ކޭތަ ނަމާދުގެ ވަގުތަކީ ކޭތަ ހިފީއްސުރެ ކޭތަ ފިލައިފުމަށް ދާންދެން. ކޭތަ ހިފަން ފަށާހިނދު، ކޭތަ ނަމާދަށް ދަމުން ތަކުބީރު ކިޔުމާ، ޒިކުރު ކުރުމާ، ދުޢާ ކުރުމާ، ޞަދަޤާތް ކުރުމާ، އިސްތިޣްފާރު ކުރުން މުސްތަޙައްބުވެގެންވޭ. ނޯޓް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އިރުކޭތަ ހިފީ އެކަލޭގެފާނުގެ ދަރިކަލުން އިބްރާހީމް ނިޔާވި ދުވަހު. އެހެންކަމުން މީސްތަކުން ހީކުރީ ކޭތަ ހިފުން ގުޅިފާ އެވަނީ މީހަކު މަރުވުމާ. އެހެންވެ އެފަދައިން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ އެބައިމީހުންގެ އެ ވަހުމް ދުރުކުރެއްވުމަށްޓަކާ.